Hello everyone. So, welcome everyone. A very warm welcome in the first episode of Be My Guest. This is just এহান হুরকাং ইনিশিয়েটিভ আহান, আমার ট্যালেন্টেড মানে যেতা ইউথ আছি আরতা আমার যেমন পুরানা মানু আছি, উতার হুরকাং হুরকাং যেমন আমি কথা মানে যেমন টটরানিকা করলুহান মি এহান। So the name of this concept is Be My Guest. So today we have the very talented Arunima and Amrita as my guest. হাবিয়ে মানে চেইও তানুরে, আজি আমি তানুরলো হুরকাং মানে য়ারি কতহান দিতাঙাই। তানুর যেমন এরে, we'll know a little about them and their brilliant creative side in handmade. I mean, it's very fantastic, brilliant job. So it will be a very small talk with the guest, so that আমি তানুরে বারো আরাক খুমটায় পারতাঙাই আর কি। So the format of this concept is like podcast, যেপেই হুরকাং হুরকাং সিরিজ অরতে কি এপিসোড ওয়াইজ অইতই। আমি নিক্কা দিন মানে weekly I will try কি নুয়া নুয়া মানু, ইয়াং ট্যালেন্ট, আরতা পুরানা মানুরে আনানির চেষ্টাহান চলতই আর কি। So, okay, how are you guys? Very good, Didi. How are you? Okay, I'm good. So I would like Amrita and Arunima to please introduce yourself first, a little bit about yourself. Okay, so first I am starting as I am your elder sister. So my name is Amrita Sinha. I have done my graduation from GC College, and then I'm doing my master's from distance. From distance, I'm doing my master's, and now I'm working in school, Sarala Birla Gyan Jyoti. There I'm working for 2 years. But these situations, I'm continuing my class through online, that as all know. That much only. Okay, so first of all, thank you, Shaili di, for inviting us as the guest. So, মোর নাঙহান অরুণিমা সিনহা। আর মি এবাকা at present MA করানি ধরেছু, আর আসাম ইউনিভার্সিটির আন্ডারে। আর এবাকাতে আপাতত মি মোর হ্যান্ডক্রাফট, যেমন হ্যান্ডমেড জুয়েলারিগো মি ওটা দিই। Okay, great, great. Arunima? Yes, yes, Didi. So you both have introduced yourself, right? Okay. So, মানে, I just want to know that you guys recently had such beautiful handcrafts. মানে, উতা দেহিয়া এমনও মানে ইন্টারেস্টিং অসে আর কি। So I just want to ask a few things that handicraft এহান যেমন কিয়া তোমার ইন্টারেস্ট করলো? Why it interested you, you know, regarding handicraft? Why not music, dance, art, this kind of, like, you know, creative forms? হানতে, উসাদে নাগই যে মি, মানে, আমি দ্বিয়গি dance. About them and their brilliant creative side in handmade. হানতে, উসাদে নাগই যে মি, মানে, আমি ইকো অর দিদি। Okay, okay. Yeah, yeah, yeah. Yeah, please go ahead. তো, উসাদে নাগই যে আমি দ্বিয়গি ডান্সে নেই বা এলাত নেই। তো এলাত ইলো আমি হুরকাংকালে তো আমি মণিপুরী নৃত্য যেহান, গুরু ভূপেন সিংহর আন্ডারে আমি করেছিলাং। তো পরে তো এডুকেশনর কা আমি এরাইলাং। তো মানে কন্টিনিউ করে নাপারলাং। পরে এলা তো ইলো আমি হুরকাংকালে তো মোর ঘরে তো বহুত মোরে সইও করলা যে এলা, এলা, এলা। হানতে মিও হিকলু, পরে মিডিলে তো উহানও এরা দিলু, হ্যাঁ। পরে, হ্যাঁ, মি হাবিতে দিয়া আসু, even me guitar বহুত হবা লাগে মোরতা। তো গিটারও মি বহুত বাজানি মনাউরি, নাও হিকেসু কিন্তু ট্রাই করানি মনাউরি। তো আর এরে হ্যান্ডক্রাফট এহান অইলো অ্যাকচুয়ালি আমার ঘরে হাবি খানি না খানি মানে আসি, এ লাইনে। মানে হ্যান্ডক্রাফট বাদে আমার যেহান আমার ফিটা যেহান থার মণিপুরি। তে ফিটা মানে মোর মাই বহুত হবা করে হুকরিরি। তো এবাকাতে হুকাই নাপারিরি এই যে হানতে। হানতে উসাদে মোর ঠামাও বহুত কুটুর কাটুর জিনিস বহুত তাই পারিরি হবা, মানে ফুতি বুনানি। হানতে উসাদে মানে মিও আস্তে আস্তে নুয়া নুয়া ডিজাইন, মানে নুয়া নুয়া থিঙ্কিং আহিল মোরতা যে না কিতা হুকলে হবা ইতই মানে হ্যান্ডমেড যেতা মাতারা। You can see, Didi. ইয়া, ইয়া, ইয়া। মি হুনৌরি, হুনৌরি। ওকে, ওকে। তো ঔসাদেই মানে মি স্টার্ট করলু হ্যান্ডমেড জিনিস, মানে ঔসাদে কোনো প্রি-প্ল্যান নেয়সিল যে না মি হ্যান্ডমেডলো কাম করতৌ বা ঔসাদে কিতাও। মানে ঔহান জাস্ট সাডেনলি, কোনো প্রি-প্ল্যান নাগই, just suddenly start করলি। মানে ইনসিডেন্ট আহান আছে, মাতিং, অইল ঔরে সরস্বতী পূজা যেহান আমার ফেব্রুয়ারি মান্থ থার, ইয়েস, ফেব্রুয়ারিতে থার বসন্ত পঞ্চমী। তো ঔহানাত মোর দিদি অ্যাটেন্ড করতো তে স্কুলে, হান্তে আমার যেহান গজরা যে কথা, মোর যে ফার্স্ট প্রোডাক্ট যেহান মি ক্রাফটি সিস্টার্সে হংকরেছু, তো গজরাগই মানে মি হংকরানির চেষ্টা করলু মোর দিদির কা। মানে কোনো ক্রাফটি সিস্টার্স বা কোনো মানে ব্র্যান্ড আহানর নাঙে নাগই, just normally me try করানি। তো মি দিদির কা হংকরে, তে পিদিয়াও গেলিগা স্কুলে, ইভেন তে বহুত কলিগসরতা হবা লাগে। তে I just click the picture, মানে আমি জাস্ট নরমালি হোয়াটসঅ্যাপে শেয়ার করিয়ার আমার মোমেন্টস, তো স্ট্যাটাসে মি ঔসাদে দিলু। তো ঔপেইত্ত মানুয়ে মোরাং করানি অকরলা যে এগো কতি কিতা। তে মিতে আগে মোর থিঙ্কিং নেয়সিল যে না, মানে মি সেল করতৌ। পরে মোরে আঙকরলা ও কতি কিতা, তে তো ঠিক আছে, মোরে মি যদি জিনিসহান পারুরি, মোরাংত কোনো হইল না মনে তারা। তে মি উগো রিজনেবল প্রাইস আহান বইলু, বইয়া মিও স্টার্ট করলু। ঔসাদে মানে স্টার্ট করলু, আতে ঔ মগরার পরে মানে যে কোনো বিজনেস আহান বা যে কোনো কিতা আহান, তো আমি step by step জিনিস মানে আহে পড়েরগা আমার থিঙ্কিং। যেহানর পরে এহান করতৌ, এহানর পরে এহান করতৌ, তো ঔসাদেই মানে স্টার্ট করিলগা crafty sisters. So, এহান মানে কয় বছর অইলতা আর কি? I mean, and why? হ্যাঁ, 1 and half year. Okay. So, আইডিয়াহান মানে ক্রাফটি সিস্টার ঔ নাঙ ঔহান যেমন কিসাদে আহিলতা? How did it come? Like, any idea? Let me tell, let me share. Okay. দিদি, এহান কিতা তো অ্যাকচুয়ালি কিতা মানে মি যে ম্যাট্রিক কমপ্লিট অইল, তারপরে না মোরতা বহুত ক্রাফট করানির ইচ্ছা আছে। তো মি বহুত বিসারলু যে ক্রাফট কুম্পেই করানি। সেটা করতে, তারপরে মোর স্কুল লাইফে ঔসাদে মানে আমারতা যেসাদে অ্যাক্টিভিটিস থাইল, এতা হংকরানি, এতা হংকরানি বাকা, মিও ঔসাদে গোপী আগ হংকরেছিলু। তো মোরতা খানি আতর কাম এতা মোর হুরকাংকালেত্তই আছে আতর কাম। তো মি মনে করলু যে সাকলে হবা অইতই বা না, তো ঔসাদে মি প্রেজেন্টেশন স্কুলে দিলু, মোরাং বহুত মানে পজিটিভ ভাইবস আহিল। তো ঔসা করিয়া মিও মানে করলু, টুকটাক করলু। তারপরে মি হিকানিও মনিলু ক্রাফট, কিন্তু মি ঔসাদে স্কোপ নাও পেইলু ক্রাফট। তো ঔহান স্টপ অইল। তারপরে যেবাকা মিতে as a teacher me Montessori ইয়ে করলু, ঔপেই আমারতা বহুত ক্রাফটর জিনিস হিকেইলা। তো মি মনে করলু, মিতে খানিহানতে পারুরি, এটলিস্ট খানিহানতে মোরাং আইডিয়া আছে, সো that করতে করতে সৌরে বাগাইতে বাগাইতে, মানে আর্ট ঔহানতে মাস্ট লাগে জিনিসহান, হান্তে ঔহান করলু। ঔহান করতে করতে এরে আতহান পুরা মানে ইয়ে অইল। এহান নাগই যে মি একদম আর্ট হিকেছু, আমি দ্বিয়গি আর্ট কোনোদিনই নাও হিকেছি, কিন্তু হিকানি মনেইলাং। কিন্তু নাও হিকলাং। নাও হিকলাং, বাস ঔসাদে মাতিক, আর্ট ঔহানর গজে মাতিক ফোকাস নাও করেছি বুলে হুরকাংকালে মাতিক ঔহান নাও হিকলাং। তো ঔসা করতে করতে তারপরে তো আর্ট এহান, ক্রাফট এহান আহিল আতহানাত, আনার পরে তো খানি আর্ট উর্ট করলাং, এতা এতা করলাং, পরে ফেসবুকে আপলোড করলাং, মানুর পজিটিভ ভাইবস পেইলাং, হবা লাগিল। ঔসা করতে করতে আর কি, তারপরে এরে তে যেহান ইনসিডেন্টহান মাতলো, মোগরার ইনসিডেন্টহান, উপি মাতলো তা দিদি, আমার আতর কাম এতা, মাতিক মানুয়ে হবা পেইতা, তো let's start না, let's start. তো me obviously let's start. তেই যে কোনো জিনিস ডিসিশন লনার উপেই মি কোনোদিন না নাও মাতেছু। So let's start. তো ঔ করতে করতে আর কি, মানে, জাস্ট বাট নাঙহান, এবার নাঙহান তেই ডিসাইড করলো। ঔহানই just story Ahan. Okay. As we are sisters, so, Crafty Sisters. That's all. Why? Yeah, carry on, carry on. মানে উপেইত্তই আর কি, জাস্ট ক্রাফটি আর এগো দে সিস্টার্স, সো মানে জাস্ট নাঙহান ক্রাফটি সিস্টার্সই থইলাং। ওকে, ওকে। সো, য়ারিহান অইলতাই, যেমন কিতা আর কি, বহুত টাইম মানে আমি খালকরিয়ার যে আমার প্যাশন ঔহান জাস্ট এ হবি মাতিয়া আমি থইয়ার আর কি। You know, we don't pursue it as a career and all, but I feel that social media আনার পরে মানে বহুত মানুর তানুর যেমন প্যাশনহান আছে, like hobbies and all, Tanu তারে যেমন প্যাশনহানর ডেকি করাত লাগেছে, which is a very good thing. And you guys were actually, like, really doing great. So, me খানিহান যেমন তোমার ব্যাপার, মি তোমারাংতো লসু আর কি, lot of, like, neck piece and all. I'm really happy. But recently, এরে গোপীগর যেহান তুমি the recent Gopi neck piece, I mean, I think it was like fabulous. I mean, ঔ idea Wuhan কিসাদে আহিলতা to make that neck piece and all? ওকে, তো ঔ আইডিয়াহান অইল, মোর ক্লায়েন্ট আগই মোরে মানে এসাদেই, মানে অন্য কালচারর ইয়ারিংস, আমি ক্লায়েন্টর নাঙহানতে নাও মেনশন করিং, বাট তেই মেবি চেইতই, আমার পরিচয় গ্রুপতেই আছে। তো তেই মোরে অন্য কালচারর জাস্ট আর্ট আহান দিল, মানে ইয়ারিংস আগো দিল। এন্ড তেই মোরে মাতলো, তি এগো, তি আমার মণিপুর কোনো আমার যেহান গোপী থার, ঔহান তি দেনা পারতেইতা? হানতে মি মাতলু, হাই মি পারতৌ, কিয়া মি কোনো সময় না নাও মাতুরি। যদি নার তে মি now oil মোরাং। আর যদি অইল তে a new creation will be launched. তো মি না নাও মাতলু, মি অ্যাকসেপ্ট করলু। করিয়া তে মি মোর ইয়ারিংসগো যেগো, ঔ মি হংকরলু। I can show that thing. তো ইয়ারিংসগো হংকরলু, তো ইয়ারিংসগো হংকরানির পরে মি নেক পিসগো ট্রাই করলু। কিয়া নেক পিসগো কিয়া ট্রাই করলু, অইল মোরতা পার্সোনালি মোরতা গোপী হাজানির বহুত ইচ্ছা, কিন্তু মি এসাদে কোনো অপরচুনিটি নাও পাসু বা রাজে নাসানির, উসাদে মি কোনো চান্স নাও পাসু হানতে, মানে মি হাজানি নারলু, মানে নাসানি ঔহান মি না, মি হাজানি ঔহান মনাউরি গোপীগো দেখিয়া হানতে। ঔহানর কা মানে মি পুরা একদম যেসাদে হাজানি মনাউরি পলয়া টলয়া বিয়ান মানে মি ঔহানেই মানে হংকরেইলু মি আতালো। মানে তেই ফিল ঔহান যেহান তেই ফিল করেছে ঔহান পুরা পুট আপ করলো আর কি। নেক পিসগো মি মানে যেসাদে মনাউরি হাজানি মি উসাদেই মানে মি ড্র করলু, যেহান মি মানে পুরা সেম তে মি করানি নাও পারতৌ, কিন্তু মানে এটলিস্ট জিনিস ঔহান দেখিয়া লাগতো যে না, এগো এ কালচাররেই এহান পলইহানেই, মানে উসাদে। তে মি দেহানি পারতৌ, মোরাং এবাকাও আছে। প্লিজ, প্লিজ, হ্যাঁ। Actually for lockdown বহুত জিনিস আটকে আছে, এন্ড জানা নাও পারে, এন্ড মি ঔহান কে চান্সে মি দেহানি পারতৌ এরে। This is the, sorry, this is the earring. Wow, this is so nice, so nice, very beautiful. And this is the neck piece. Very nice, very nice. এহান তো অলরেডি অর্ডার দিয়া থাইবা আর কি, মানে how many orders you have received? এহান অইল, এহান me first live আনার পরে মি এহান 4 two 5 orders me পেইলু। ওকে, ওকে। আচ্ছা। সো, আমারতা এরে পডকাস্টর কনসেপ্ট এহান, it's only 20 minutes, so we have some 8 minutes left. So let us, like, quickly get into some other things we want to know about you. যেমন তোমার রিসেন্টলি, যেমন তুমি মাতলাই, মি তোমার লগে যেমন খানি আন্টরলু, I got to know that you have got some national and international orders also. Yes. So we want to know how was your experience about that. Okay, international Wuhan oil মি যেগরে পাঠেইলু, ঔহান দুবাইত গেলগা, তেই মানে বহুত হারৌ অসে, ঔ মোর জিনিস উতা, মানে তেই মাতলো যে মি কিসাদে ফার্স্টে আমি, আমার যে ডিসকাশন অইল অর্ডারসর, তে মি নাও হারপাসিলু যে তেই out of India. Me মনে ইন্ডিয়ারই যে কোনো পার্টি অইতই, ঔহানতে I was পুরা আনএক্সপেক্টেড জিনিস আহান আছিল মোর কাছে, ইন্টারন্যাশনাল তো ফার্স্ট অর্ডার আহান আনা। তো তেই মাতলো না, মি যেসাদেউ তোরাংত নিতৌগা, মি যেসাদেউ নিতৌগা, তে somehow I manage মোরতা ইন্টারন্যাশনালর কা, কিয়া ইন্টারন্যাশনাল কা হাবি অপটিও আছে, মানে ফ্যাসিলিটিস আছে জানার। তো মি উসাদে মানে তেই বহুত হারৌ অসে মোর জিনিস, even she is just waiting মোর নুয়া কালেকশনস আইতো আর কুম্বাকা অর্ডার করতো মোর জিনিস। হানতে বহুত হবা অইল মোর মানে ইন্টারন্যাশনালর যেহান। আর ন্যাশনালর মাততে গেলেগা মোর তো ফার্স্টে শিলচর বেসড আছিল মোর এরে বিজনেস এহানে। তো মি মনেইলু মোরতা হুদ্দা শিলচর বেসড না থাইতো, মোরতা অইল ইন্ডিয়ার কুনাই কুনাই যিতৌগা। তো ঔ মি মানে যেগা মোরতা বাইরেত্ত আনা অকরলো আউট অফ শিলচর বা 1 ইয়ার মোর বিজনেসর 1 ইয়ার মোরতা বহুত অর্ডার আহিল বাইরেত্ত, but me now লইলু। মানে মি লনাই নাও পারলু, মি নাও হারপাসু কিসাদে পাঠেইতু, কিতা পাঠেইতু, আর মোর কা বহুত ডাঙর আহান আছিল। হানতে এতই মোরতা বাইরেত্ত অর্ডার আহের, তে মি মাতলু না, মি ওতা মিস করানি নাও পারতু মি, এহান মোরতা স্টেপ আহান লনাই লাগতই, যে মোরতা যেসাদেউ বাইরে পাঠানি লাগতই। হানতে মানে এবাকাতে মোর বহুত বাইরেত্তই অর্ডার আহের মোরতা। তে like national, international বহুত গুড, মানে এবাকা পর্যন্ত বহুত হবা এক্সপিরিয়েন্স আহান চলানি ধরেছে। Exactly. So, we are really happy that দিদি, I can't hear your voice. সাউন্ডহান কিতাই? Hello, hello. ঠিক আছে? না, দিদি। সাউন্ড কমে পড়িলগা হঠাৎ। Hello, hello. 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 ভয়েসহান হুনানি কিয়া না যার বাকা? No idea about it. এবাকা হুনর নাই? No, no. No, Didi, I can't hear, we can't hear. Hello, hello. Is it audible now? Audible now? No, Didi. We cannot hear you. Cannot hear. Wait a second, headphone try করি। হ্যালো, দিদি। ইয়া। হ্যাঁ, হ্যাঁ, বহুত কম হুনিয়ার কিন্তু হুনানি যারগা কিতা। ওকে, ওকে। So my main thing is like, you know, me যেমন that আমি যেমন We cannot hear you. We cannot hear you, Didi. I think we have some network issue now. Yes, yes. মি ফোনহানাত্ত লগ ইন করি, ঠিক আছে? ফোনহানাত্ত লগ ইন করি। তুমি থাই আর কি, তুমি খানিহান করতরে, তুমি তানুরে মাতো, that দিদিরতা খানি কানেকশন প্রবলেম হইল, তুমি তোমার য়ারি খানি দিয়ে আর কি, হ্যাঁ? মি আনমিউট করে দেব আর কি তোমারে, হ্যাঁ? শেলিদিরতা। আচ্ছা, অ্যাকচুয়ালি শেলিদিরতা খানি প্রবলেম আহান অইল হানতে, ওহানে আর কি। So, this is my first podcast. তো মি হবা করে মানে আইডিয়াহান নেই এহানর বিষয়ে। তো যেসাদে আমি নরমালি লাইভ আইয়ার ওয়াকা কমেন্টস আহে। তো এহান তো মি কোনো কমেন্টস নাও ধরে আনতে। ওকে। মি আইলু আর কি। এবার ঠিক আছে? হ্যাঁ, হ্যাঁ, হ্যাঁ। ওকে। সাউন্ড আহের তা কিতা পিছে দে, কিতা? খানি কমই আহে কিন্তু। এবার ঠিক আছে? হ্যালো? হ্যাঁ, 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 দিদি, আহে। ওকে, সো খানিহান মোরতা, sorry, network problem হইল আর কি। I'm really sorry. It's okay, it's okay, দিদি। হ্যাঁ, তো let's like, you know, next day মানে মি যেহান আঙকরানি মনাসিলু আর কি, ইসমরতাহান মানে So now, tell us something more about, like, তুমি এবাকা ফিউচারে কিহান করানি মনারাই আর কি? ফিউচারে তো মি হুদা যেন, তুমি আনি মাতু যে মি হুদা হ্যান্ডমেড লই মি থানা না মনাউরি, মি ডিফারেন্ট জিনিস ট্রাই করানি মনাউরি। ইভেন মি এসাদেউ মনাউরি যে মি প্রফেশন আহানাত থাইতু, any profession like teaching, okay, আর তোর office work, anything. আর লগে মি কিন্তু মোর হ্যান্ডমেড এহান মোর লগে থাইতই। হ্যান্ডমেডর লগে জুয়েলারি তো different types of jewellery আছে। তো মি হাবি জুয়েলারিও মানে খানি না খানি ট্রাই করানি মনাউরি। ডিফারেন্ট আছে, মিনাকারি এন্ড অল, হাবি হাপাসি। তো মি হাবি জিনিসই মনাউরি, কিন্তু handmade Ehan I will always keep with me. This handmade. তো ফিউচারে কোনো প্ল্যান আছে? I mean, where do you want to, like, reach with your handcraft and all? মানে, what is your plan? Like, কিসাদে ফোনি পরে, মানে, বাইরে যানা মনাউরি না শিলচরেত্ত এসাদে সেল করানি মনাউরি অর অনলাইন মানে সেলিং? মোর এহানতে মানে কিসাদে ওহানতে কিউ হাপাহত অনলাইন সেলিং আন। মানে ওহান বাইরে গিয়াও, বাইরে গেলেগাও মোরতা জিনিস এতাও বাইরেই ফুইতই, আর মি যদি এপি থাউরি, সেম জিনিস ওহান উপিতি ফুইতই। হানতে মি যদি এসাদে হুরি যে কোনো হবা মানে course, you can say different type of course আছে। মি কোনো কোর্স নাও হিকেছু এরে হ্যান্ডমেড জুয়েলারির গজে। যেহান করুরি মি নিজেত্তই করুরি, ইভেন মি আর্টও যেহান দিতে মাত্র মি নাও হিকেছু। যেহান নিজেত্তই মোরতা এতা মি করুরিতা। God gifted, you can say. তো যদি মি এসাদে হুরি কোনো কিতাও যে না, এহান লই মি বহুতটা জিনিস আরো হিকানি পারতু, তে অবভিয়াসলি মি করতু course. Great. So let's, like, you know, আমি all the best wishes দিয়ার তোমার দৈগিরে। আর Thank you, thank you so much. কাম আমি দেহানি মনেয়ার, and I really hope that you reach many places, your handcraft reach many places and you get more success. And I'm sorry for the technical issue. Really sorry for that. No, no, it's okay, it's okay, it's okay. Okay. Even me, even me, হ্যাঁ, next time আমি বারো interrupt করলে। Yes, yes, sure, sure. And me দিদি তোরে thank you মাতানি মনাউরি, even me নাও হাপাসু যে স্ট্রিমইয়ার্ড এন্ড কিসাদে, যে আমারে কই কই চিতারা নাচিতা হাপাই নাও যারগা, আমি লাইভে এসাদে কমেন্টস আহে। তো যেগো আমারে মানে চালাত ধরেছি, বা thank you to everyone আমার পরিচয় যে গ্রুপে, আর even thanks to you too, যে মানে এত হবা গ্রুপ আগ হংকরানিকা, যেহানাত আমি আমার ক্রিয়েটিভ জিনিস দেখানি পারতাঙাই, উইদাউট এনি মানে হিচকিচানি, আমি আরামসে শেয়ার করানি পারতাঙাই। ইভেন মি তি মনে বোধ মাতুরি যে শেয়ার করিস, কিন্তু even I don't have any problem, me share করানি পারতু, কিন্তু তি যেসাদে ক্যাপশনস লেখুরি, I just love your captions. So you are brilliant in that thing. Thank you so much. মোরতা মানে যেহান কোর্স আহান করেছু, ওহান কামে লাগিল আর কি। Yes, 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 yes. Actually, আমার পরিচয় হান ইমে উহানর কাই, যেমন, it has a vision that আমি যেমন আমার ইউথ এতারে প্ল্যাটফর্ম আহান দেনার কা, যাতে তানু creative bent of mind Wuhan Tanu শোকেস করানি পারানি। Next day, I will try to bring some other talented guy, creative bent of mind. Yes, sure. উহানলো যেমন, you know, we want to discuss and আমি আর কোন পারা জিনিস জানো, যেমন আমার ইয়াংস্টার কিতা খালকরতারা উহান হারপানি মনেয়ার আর কি, what they think about, you know, so this is why আমার পরিচয় is there, and obviously আমার রুটস উহানও না পাহুরানি, that is also there. So it's just a beginning. So thank you so much. And once again, like, me মানে মাতানি মনাউরি যে আমি বারো করতাঙাই এসাদে হুকাং session, and we might call you again. Yes, yes, sure. Okay. Even we will be happy if you call us again. Yeah, of course. I mean, you know, these things, আমি যেমন মি এহান মানে তোমারে দেখিয়া ইন্সপায়ার অইয়া আমি করলু আর কি প্রোগ্রাম এহান। That তুমি যেসাদে কররাই, এসাদে তুমিও আয়া টোটোরলেগা, I mean, I hope এপেই যেতা চেইতারা ইয়াং শৌ, তানু মানে ইন্সপায়ার অইতাই আর কি, আরাকউ করানির কা হারপে। That is the only way we can connect with each other and inspire each other. That is the main thing, right? So, ठीक है, let's end up this session now. So we have 20 minutes of podcast Ahan, but since technical issue কা খানি 5 minutes মানে ইয়ে oil, extend oil. So see you again. Thank you so much. Okay, okay. Thank you so much. Thank you so much. Bye, bye. Bye bye.